เอา เอา พ่อใหญ่โก้บ่กินบักทุเรียน บ่ ลาวบ่กินบ่ เออ เม็ดใหญ่บ่พี่ เม็ดใหญ่บ่ ป๊า นี่เจ้าของสวนเพิ่นค่ะ ลูกใหญ่มากเลย ว้าย โอ้โห เกิดอีหยังขึ้นกับบ้านศรีวิไล สวนทุเรียนแทบแตกวิ่งหนีกระเจิง งานนี่ โอ้โห เกือบเอาชีวิตบ่รอด พ่อของน้องไอซ์ สบายดี เอฟซี แฟนคลับทุกท่าน มาพบมาพ้อกันอีกคลิปหนึ่งก่อนนอนก็แล้วกัน เรื่องราวเกี่ยวข้องกับบ้านศรีวิไลหายไปกะเกือบมื้อหนึ่ง ท่านผู้ชม เอฟซี แฟนคลับ มื้อวานนี่ก็เป็นงานคอนเสิร์ตที่ไปช่วยเหลือทางวัดแห่งหนึ่ง ซึ่งเขาเจ้าพากันเฮ็ดงานบวช และทั้งหลวงตาเพิ่นก็ทักมาหาพ่อครูศรีวิไล ขอแฮงสนับสนุน ให้ลูกๆ เต้าๆ ได้ไปแสดงความสามารถอยู่ทางวัดเพิ่น มื้อคืนนี่ก็ทุกคนก็คงจะได้เห็นแล้วล่ะเนาะ หมดเวทีนั่นมอบให้กับบ้านศรีวิไล น้องธิดาลาวนี่ควบคุมคนเดียว โอ้ย ท่านผู้ชม เหมือนเวทีนี่สร้างขึ้นมาให้กับน้องธิดาลาวคนเดียวซั้นเด้ หลังจากนั้นตื่นเช้ามาก็มีการเดินทางไปสวนทุเรียนแห่งหนึ่ง เพื่อจะไปถ่ายทำเอ็มวีเกี่ยวกับเพลงของศิษย์พีเคของน้องธิดาลาวเนาะ หลังจากที่ไปถ่ายทำแล้ว ทางเจ้าของสวนเพิ่นก็ใจดี มันจะมีหมากทุเรียนนี่นะ บางหน่วยบางหมากที่โตกระฮอกกินหั้นนะเนาะ โตกระฮอกกิน โตกระฮอกเจาะ แล้วบัดนี้มันสุกแล้ว บ่สามารถเอาไปขายได้เด้ มันมีตำหนิเด้ แต่สามารถยังกินได้อยู่ ท่านผู้ชม พูใดที่มันกัดมันแกะแล้วก็เอาพูนั้นออก ส่วนพูที่เหลือก็เอามากินได้ตามปกติ เจ้าของสวนเพิ่นใจดี แกะให้กิน ปอกให้กิน ป๊า พูใดใหญ่ส่ำแขนบ่เนี่ย แต่ละพูน่ะ บ้านข้อยเอิ้นหน่วยน่ะ ทางภาษาทุเรียนก็เอิ้นว่าพู แต่ละพูเป็นคืบๆ ใหญ่ๆ พุ้น หัวแตกกัน ฮ้องกันวากเวกวากเวก หัวแตกกันวึ่นวึ่นวึ่น ท่านผู้ชมเอ้ย แต่ปรากฏว่าบ่เห็นน้องธิดาลาวมาเข้าเฟรมนำ บ่ฮู้ว่าช่วงระยะตอนนั้นหั้นน้องธิดาลาวหายไปไส อยากเห็นความรู้สึกน้องธิดาลาวอยู่ในขณะนั้นน่ะ คือสิเป็นแนวใด เพราะมันเป็นของมักของน้องธิดาลาวเช่นเดียวกัน ท่านผู้ชม บ่เห็นน้องธิดาลาวมาเข้าเฟรมอันน่ะวิดีโอ แต่ว่าเห็นรูปภาพน้องธิดาลาวอยู่คือกัน หรือน้องอาจจะไปเข้าห้องนอกห้องน้ำหรือบ่ แต่ว่าจุดพีคมันอยู่ตรงนี้ ท่านผู้ชม พ่อครูศรีวิไลก็ได้พูบักใหญ่ๆ เลย กำลังกินอยู่ บึ้ดหนึ่งเลยเห็นแล่นกันแตกกระจาย มุ่งหน้าไปหารถกระบะคันสีดำ ปรากฏว่าเป็นพ่อของน้องไอซ์แม่นบ่ คันจำบ่ผิด พ่อโก้หรือพ่อโก้อีกจักอย่าง อ้าว พ่อของน้องไอซ์ก็แล่นหนีแตกกระเจิง ทีแรกข้อยก็บ่เข้าใจ บัดแล่นไปแล่นมา อ้อมไปอ้อมมา อ้าว แล้วแม่นเพิ่นบ่มักกินทุเรียน คือกับเจเว้าลาวตอนทำอิดเลย ทำอิดนี่ย้อนหลังไปประมาณปี 2008 2009 ได้ทุเรียนมาจากหนองคาย มาปอกอยู่เฮือน ฮากแตกฮากพัง บ่ได้กินของมัน เพราะหมากทุเรียนสุกเกินโพด คันกรณีว่ากรอบนอกนุ่มในนี่ กินมันก็จะบ่แฮงปานใด ลองถ้าให้ทุเรียนมันสุกเต็มที่ มันจนเหลืองอ่อนๆ เอเลดแหม คือหมากมี่น่ะ คือหมากมี่เปื่อยหั้นแหม จั่งเบิ่งท่านผู้ชม กินมันไปฮอดสามหลังคาบ้านพุ้นแหละท่านผู้ชมเอ้ย ตอนนั้นข้อยก็บ่มักคือกันเด้ พ่อโก้ก็แล่นเอาเป็นเอาตุยท่านผู้ชมเอ้ย หัวแตกกันวึ่นๆ กลายเป็นเรื่องสนุกสนานขึ้นมาทันที รายละเอียดให้ทุกคนไปชมคลิปนี้ ขออนุญาตเจ้าของคลิปนั่นก็คือยายเพชรพีฝ้าย ท่านผู้ชมไปชมพร้อมกันเลย คักเนาะ คักเนาะ เจ้าของสวนหลงกลซะแล้ว โอ้โห สวยงามมากเลย ป้า โอ้โห แต่มันจะนิ่มไปนะครับพี่ เพราะว่ามันเป็นสุกลวก โอ้โห สวยงามมากเลยค่ะ อันนี้เป็นหน่วยที่กระรอกกินค่ะ กับมันหล่นค่ะ เจ้าของสวนเขาก็แกะให้กินแบบ โอ้โห พุ้นน่ะ อาจารย์ครูศรีวิไล พุ้นน่ะ พุ้นน่ะ อ้าว ดู โอ้โห เอามันเปลือกบ้างค่ะ อันนี้ได้เลย อร่อยมาก ป๊าด ทำไมนี้มันเยอะจัง ของพายังยามนี้ ขอจะบ่ได้ถ่ายงานเลย ป๊าด ป๊าด เจ้าคือกินแซ่บผู้เดียวเถอะพ่อ ปะโถ บี้ให้แน่ จกให้แน่ โอ้ย ไปบอกเพิ่นจกอยู่ไหน เมียเพิ่นมานำนี่ เอ้า เมียเพิ่นมานำนี่น่ะ ก็สิเอาแต่ผู้เดียวแท้ผู้นั้นแหม ออนซอนหลาย แม่ใหญ่สี สวยมาก เอ้ย ขอบคุณกัน ไหนล่ะพี่อีทก็ได้ ป๊าด สวนทุเรียนภูเขาไฟศรีสะเกษ เออ เอาไปเอาทุเรียนเขาเหรอคะ เพื่อนบอกว่ากินก่อนครับ อันนี้มันต้องกินฟรีว่าซั่นว่า โอ้โห เอาวางไว้เลยพี่อีท เอาวางไว้เลยค่ะ บ่าวเค เผือกบางมาก เอา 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 พ่อใหญ่โก้บ่กินบักทุเรียน บ่ ลาวบ่กินบ่ เออ เม็ดใหญ่บ่พี่ เม็ดใหญ่บ่ ป๊าด นี่เจ้าของสวนเพิ่นค่ะ ลูกใหญ่มากเลย ว้าย โอ้โห เม็ดเล็กนิดเดียว ป๊าด โถ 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 ออนซอนเด้ ออนซอนเด้ ตายแล้ว พ่อใหญ่โก้ถืกยองแล้ว ไอ้ผู้ถือบักทุเรียนแล่นนำ เออ เห็นบ่ ความสนุกสนานเนาะ ความเป็นกันเองของบ้านศรีวิไล และก็ความโชคดีของทีมงานบ้านศรีวิไลได้ไปเจอสวนทุเรียนตัวนี้ ถ้าจำบ่ผิดสวนทุเรียนตัวนี้น่าจะอยู่ศรีสะเกษแม่นบ่ ทุเรียนภูเขาไฟศรีสะเกษ ซึ่งแต่ละปีนี่เห็นเอื้อยอุ๋งอิ๋งเนาะ เอื้อยอุ๋งอิ๋งของน้องธิดาลาวก็ไปตลอดเด้ ฮอดยามนี้มากะมีสวนทุเรียนของญาติของพ่อเอกเนาะ ญาติพี่น้องของพ่อเอกแหละ อุ๋งอิ๋งก็ได้ไปทุกปี ได้ไปกิน ได้ไปโปรโมทให้ญาติพี่น้องเนาะ เขาเอิ้นว่าเป็นทุเรียนที่แซ่บซ้อยที่สุด ทุเรียนภูเขาไฟเก่าว่าซั่นเด้ เออ ดินภูเขาไฟเก่า คลิปนี้กะเห็นแบบนี้แล้วก็รู้สึกว่า เออ ดีอกดีใจ ที่ผ่านมาเคยเห็นแต่ประเด็นดรามงดราม่าเกิดขึ้นกับบ้านศรีวิไล แต่ว่ามาเห็นคลิปนี้เห็นความดีอกดีใจทั้งสิทธิ์พีเค แล้วก็ทั้งแม่จงแม่เจี๊ยบ ทั้งเอื้อยปาดเอื้อยไออยู่ครบ ยายสีตึงก็อยู่ครบ อันแม่เพิ่งก็อยู่ครบ แต่ว่าบ่เห็นน้องธิดาลาว จักน้องธิดาลาวหายไปไส ท่านผู้ชม เอฟซี แฟนคลับเอ้ย เออ คันกรณีว่าเห็นธิดาลาวอยู่ในคลิปนี้ ข้อยคิดว่าเรื่องราวนี่มันน่าจะสนุกสนานกว่านี้เนาะ เอ้า ทุกคนก็ถึงจั่งใดก็ตาม คลิปนี้ก็นำเสนอให้เอฟซี แฟนคลับ ผู้ที่ครอคอยอยากเบิ่งข่าวๆ แล้ว ก็ให้ทุกคนกดไลค์กดแชร์คลิปนี้ไปนำกัน ไผมีคำตำหนิติชม คำคิดคำเห็น อยากส่งข่าว อยากประกอบความคิดความเห็น ก็ส่งมาได้ทางใต้คอมเมนต์ สำหรับคลิปนี้ลาท่านผู้ชมไปเพียงส่ำนี้ก่อนเด้อทุกคน สบายดี